अंदर की नमस्कार इपड़क चाल आलस्यमें अंदर माला नैन रेडे रेटल चपदल धनलक्ष्मी ट्रस्ट अम्मा नमस्क अटे मन रूपये सहाय से पद रूपये सहाय से आ सहाय चयी अनस उड़मे चाल गोप विषय अटकर्े प्रति सारी ने अदेता इंका इपू टीवी फेडरेशन वाल की गुरी इंत मं जो इन लाइन वीलू लाइक फुड मेटीरियल सप्लाई अंदर इंत कष्ट निजा थर्ड वेव चला सीनी वर्कर्स अंदर चाल कष्ट फर्स्ट वेव वरक अंदर एवर चेतन वाले चेयलगा सेकेंड वेव असल मन पकन उन्नवा मन सवं वाले चलते चूस्त अट पड़ा इट पड़ा समय चाली एवर की एम सहाय से आलोचन आलोच समय अंत सेकेंड वेव चलो जी इप्ड मल्ल थर्ड वेव वस्त अंदर भयपड़ा अंदर चला प्रॉब्लम्स इकड़ ने चपदल एवर की यहमात्र कुदरना ये अंत कनीसम रूपये का पद रूपये का सहाय चेयलना तोट वाल सहाय चा अवसर यह समय में प्रती पौर की उट ओनली मन सिनेमा वाल चेयर लेकिन साफ्टवेर वाले साफ्टवेर वाले चेयर अट्ला मनि की मशि सहाय अवसर पड़ती इलांट समय में इंत सेवा कार्यक्रम धनलक्ष्मी ट्रस्ट वाली की कृतज्ञता अलागे गवर्नमेंट टीम्स अभी फिल्म इंडस्ट्री अव्वचु टीवी इंडस्ट्री अव्वचु अंत सिने संबंधी स्मॉल स्क्रीन बिग स्क्रीन अभी सो गवर्नमेंट स्कीम्स अभी वेणुगोपाल सारी गारु राममोहन गारु अंदर उन्नारु गवर्नमेंट पेटे प्रती स्कीम इंडस्ट्री सफर वाल की पुअर पीपल की चेरेला अंदर प्रयत्नी को अटे गवर्नमेंट प्रयत्नी सैड इंडस्ट्री रिप्रजेशन करेक्ट उ इंडस्ट्री रिप्रजेशन करेक्ट ईगो की होक गोड़वल की होक अनेसरी की मन मन मनल चूसी मन नव्कला स्टेटमेंट इंटरव्यूज इवक प्रजर की रांग नोशन तस्क्री मैं इंडस्ट्री मनंदर मनंदर कल पनी यूनाइटेड फील तो मैं इंडस्ट्री पनीचे गवर्नमेंट की रिप्रजेशन इच्छी इकड अवसर उल्ल की हेल्प विधा प्रोग्रम स्टार्ट प्रक्रिया स्टार्ट को आह्वाचर की चला थैंक्स आम रु गंटल टाइम फ्रेंड भवानी अल भर्त की सीट दौरक हास्पिटल आक्सीजन इप्चि बेड इप्चमे चाला मंदी की अला सेवल तन चूंटर इक मुझे उठर आम अंत का एवर वी ये सहाय अड़ना तलद पिल को फीजु कटकते फीजु कटम का पेलिचन वालू उल्कि की आर्थिक सहाय से वितंतु की फेंशन इप्चम का इधी अदी ना बाध्यता का अने तन नोटेमट रा तन ये पनी चपना प्रभुत्व अधिकारीला ने भय भरोसा इच्छे मनि मन गुड्ल धनलक्ष्मी ट्रस्ट चेयरमैन गारू चाला मंदी की चाला सेवलु चेस्तारु आमे ई लोकंलो अन्नितिकन्ना तेलिकैनदि एंटि अंटे उचित सलहालु इव्वटं सलहा इव्वटं तेलिके कानी अन्नितिकन्ना कष्टमैनदि एंटंटे सायं चेयटं ఆ చేస్తాను అంటారు 1000 లో ఒక్కలు కూడా చేయరు కానీ సలహాలు మాత్రం ఒక్కటి అడిగితే 1000 ఇస్తారు కానీ ఆమె అడిగిన వెంటనే విత్ ఇన్ 5 సెకండ్స్ లో నేను ఉన్నాను అని అక్కడికి తను ప్రత్యక్షమైతారు అలాంటి గుడ్ల ధనలక్ష్మి ట్రస్ట్ లో మేమందరం ట్రస్ట్ సభ్యులుగా ఉండటం మేము కూడా వారికి తగు విధంగా సహాయం చేయటం ఇదంతా కూడా మాకు కూడా చాలా గర్వంగా ఉంది థాంక్యూ మీ కమిటీ సభ్యులు గాని అదే విధంగా మిమ్మల్ని అందరిని ముందుండి నడిపించే నాగవల సురేష్ గారు గాని ఇలాగేంటంటే ఒక్కొక్క కార్యక్రమం నేను ఈ మధ్యకాలంలో చూస్తుంటే మీకు ఒక్కొక్కటి ఒకటి ఈ టీవీ ఫెడరేషన్ టెక్నీషియన్స్ మిత్రులందరూ కూడా చెప్పాలి అంటే చాలా మంచి రోజులు ఆసన్న మైని సో చాలా మంచి రోజులు మీకు రావడం తోటే మీకు అనుకున్న కోరికలన్నీ కూడా ఒక్కొక్కటి ఒకటి నెరవేరడం జరుగుతుంది ఇలాగేంటంటే ఈ సర్వీస్ ఓరియెంటెడ్ తో ఉన్న వ్యక్తులు మరి ఈ రోజు విజయలక్ష్మి గారు గాని అలాగే మీకు ఎంత సపోర్ట్ చేస్తున్నా
ఈ డయాస్ మీద ఉన్న పెద్దలందరూ గాని వీరందరూ కూడా మరి మీకు ఎంతో సపోర్ట్ గా నిలబడ్డారు సో ఏ ఒక్కరు కూడా అదరి పడవసర లేదు ప్రతి ఒక్క మిత్రుడు కూడా ధైర్యంగా మాకంటూ మంచి రోజులు వస్తున్నాయి ఖచ్చితంగా మేము ఒక్కొక్క మెట్టు ఎక్కుతున్నాం మా కోరికలు ఏయైతే ఉన్నాయో ఈ రోజు హెల్త్ కార్డు విషయంలో గాని టీవీ నగర్ విషయంలో గాని అదే విధంగా తెల్ల రేషన్ కార్డుల విషయంలో గాని ఇంతమంది డయాస్ మీద ఉన్న ప్రతి పెద్ద వ్యక్తి కూడా మాకు సహకరించి మాకు ముందుకు వస్తున్నారు అని చెప్పేసరి మీరందరూ కూడా ధైర్యం నింపుకొని ఖచ్చితంగా మీ మనుగడను మరింత సాగించి అందరూ కూడా బాగుండాలనే ఉద్దేశంతో మరి కోరుకుంటూ మరి లాస్ట్ టైం నేను మరి మన సురేష్ గారికి అలాగే టీవీ ఫెడరేషన్ మిత్రులందరూ కూడా మరి మాకు 21 క్రాప్స్ ఉంటే మరి ప్రతి క్రాప్ నుంచి కూడా ఒక 5 సభ్యులు నేను సెలెక్ట్ చేసుకుని ఎవరైతే అందులో పూర్ పీపుల్ ఉన్నారో వాళ్ళందరూ కూడా సుమారుగా నాకున్న వ్యాపారంలోంచి 100 ప్లాట్లు ఫ్రీగా వారికి ఇవ్వడానికి ఆల్రెడీ నేను లాస్ట్ టైమే ప్రామిస్ చేయడం జరిగింది దానికి ఆల్రెడీ ల్యాండ్ ఎక్విజిషన్ కూడా అయిపోయింది సో ప్రతిదీ మీకు తెలుసు ఇదంటే రెవెన్యూకి సంబంధించిన ప్రాబ్లమ్స్ మరి ఆ ల్యాండ్ లేఅవుట్ చేయడం అని అంటే ఎన్నో సమస్యలు ఉంటాయి దానికి ఆల్రెడీ మన అధ్యక్షుల వారు కూడా మరి నాకు వేణుగోపాలాచారి గారు సహకరించడం సో అది త్వరలోనే అక్కడ కలెక్టర్ గారు ఆర్డీఓ గారితో మాట్లాడి దాని అప్రూవల్స్ అన్ని తీసుకుని మరి యాజ్ ఎర్లీ పాసిబుల్ మీ అందరూ కూడా అది కంప్లీట్ చేస్తాము సో ఈ రకమైన అవకాశం ఇచ్చినటువంటి నాగవల్లి సురేష్ గారికి డయాస్ మిత్రులందరూ కూడా మరొకసారి ధన్యవాదాలు తెలుసుకుంటూ సెలవు తీసుకున్నాను థ్యాంక్ యూ.